কইবে মানে লাগি, অতখান যদি আমি দুয়ারো দিয়া কেটকেটে করা মন না নি। কই তুমি? মরি গেছে চিল্লাইয়া আইতাম তো, এত দরজা খুলতা। বুঝছি। কালকে গরু আড্ডি গুড্ডি খাইয়া মনে কয় চিত মারাই মনে কয় ঘুম দিছো না টেরাইয়া। আমি কই আছি না আছি, তাহলে কোনো খবরই নাই। হ্যাঁ? আমার কাম শেষ না, আমি আমার চিত মারাইয়া ঘুম দিমু। কিতা অমন কাম আমি তো কুন্তাই বুঝতে পারতাম পাই না। ইতা কিতা তুমরার কাম? আমি একলা খাইমু নি, তোমার পেটো দিতায় না, তোমার ফুয়া ফুড়ি তার পেটো দিতায় না। তো ফুয়া ফুড়ি তো আসইতে আমি না দিলে তুমি খাও কই? ইতার লাগি তোমার কাম করা লাগে। তো কাম করতা তো বুঝছি, চা ফুটা জাল দিয়া আনো গিয়া। পারতাম না আমি, তুমি আস্তা দিন নে মাইরে তো 12 বাজার 53 করলি। কেন খাইতে পারছো না? আমার আইসো জ্বালাইতায়। জ্বালাইতাম। কিতা মাত মাতরায় গো? ও আস্তা দিন যে কষ্ট করি আইলাম, ইটার লগে নাই লোক। এ? দুধ, বেতন না আড্ডা তো মারছি তো ঠিক অই আছে, আমার ফ্রেন্ড আছে, আমি আড্ডা মারমু। তো তুমি তো আস্তা দিন ধরে বাড়ি বেটিন্তর লগে আড্ডা মাররায়। আমি কিতা বেটিন্তর লগে আড্ডা মারি? যাও, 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 সকাল যাও, তুমি যাও, যাও, যাও। যাও সকাল, যাও, তে যাও। পারতাম না আমি। ওরে ভাই, ইটা কইও না, হানা, হানা, গেটা, গেটা, গিয়া কইও না। পারতাম না। উঙ্গা মাইলে রাখবো, কোনো, কোনো, মানে। গলা ভাঙি গেছে, দেখলায় না। কেলা কি? একটা বউ আনছি রে, খালি ফ্যান ফ্যানি করে। খাইতো ফ্যান ফ্যানি করে, ঘুমাইতো ফ্যান ফ্যানি করে, বইতো ফ্যান ফ্যানি করে। যে তুমি তো আমি আল্লাহ বুঝছো নি, তার তার লোক। বালা মাত তোমার ফ্যান ফ্যানি লাগবো। আমি বালা বালা মাত। কে যদি তুমি বাবা বালা মাত মাতো? বালা বেটিন্তর মাত বালা লাগে না নি, আমার মাত সুন্দর লাগে না। গো, তুমি যে সুন্দর করাই গো, আমার তো খালি জলের গো। আর উত্তর শরীরটা। বেটিন্তে মরিচ লাগে, চিনি জলে। আচ্ছা, আচ্ছা, দমলো, বুঝবায় নি, আমি মরি গেলে বুঝবায় গো। যাও না, যাও না, জল দেখা নয় না। ইয়াল্লা, যাও। ইয়াল্লা, ইয়াল্লা। কি দিছে? তোমরা যন্ত্রণা লাগা গেল, ও, কইতে পারলাম না আমি। ও বা, কিতা খাইলা বুলি? ভাতিজা, তুমি অন্য আইছো রে বা, আমার কষ্ট খান তো। ঠিক নাই। যেহেতু তোমার ও না, শাশি লোক ও না, বলে না। এটা চোখের বদলাইলাও বা। ভাতিজা, আমার কষ্ট আনতা উন্নাত তো বুঝে আইছো রে বা। আমি দুঃখ বুঝে আইলাম, চাচার। চাচি আমার আমি কিতা লাগি আইলাম? কি কইবা ওই, চাচি নো বুঝছো নি? খালি মানষে কথা হুইন্না। না রে বা, আমারে রে বা, খালি রে বা, ভুলে গেছুন রে বা। ভাতিজা, ভাতিজা, দেখছো নি, বালা কথা দেখে করায়। আজকাল তো বালা কথা দাম নাই রে বা। কিতা করবা রে বা, আমি ট্যাক্সি রে বা, ট্যাক্সি, ও কিতা করতাম, তোমরা কও রে বা। তোমরা কও, আমি কিতা করতাম? আমার কিছু করার নাই আর। আয়, এলাই করি না। চাচাই তো কয়, "বাচ্চা বিয়া করো, বিয়া করো, বিয়া করে কি করতাম?" ও বাবা। চাচাই শান্তি না, আমি এখন শান্তি পাইমু। ওই যে তে আন্না, আমার কথা হুনে বলা। ভাতিজা, তুমি আইছো রে বা, এক ফুটা চাও আশা নাই রে বা, আমার রে বা, গরম আছে রে বা। আমার কিছু নাই। কিতা করমু আমি আর? কিছু করার নাই রে বা, কিতা করবো আর? আয় রে, দুঃখ রে, আমার দুঃখ। আর দুঃখ থাকবো, রাস্তা জীবনে বাঁচলাম তো, আমি বুড়া কালো কিতা করমু? আমি বুঝলাম রে বা, বন্ধ করে দিলাম রে, কথা হলো আমার চাচার যে দুঃখ নিয়ে আমি আইলাম, আবার দেখা যায় আমার চাচার এই অবস্থা খারাপ। তে আমি খেলা কি কইতাম কি? বালা কথা কওয়াত গেল মন্দ, না মাতলো মন্দ, না মাততে তো পারি না। ভাতিজা, একটা কথা কই, তোমার বউ কথা কাছে নি? আমার তো বউ ঘুম করে আছে। ইয়া আল্লাহ, কে তো চা জুটতো না আজকে। না, আমার না, চা নাই, তোমার নাই, আমার চা নাই। না খাইলে ঘুম হইতো না। ইয়া আল্লাহ, তে এক কাম করবো। ওরা সুগার বদলাই, বদলাই দিবা তোমার। আচ্ছা, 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 যাও, কিছু করার নাই, যাও। দাদা, ওইটা, দাদা, ওইটা। শান্ত থাকো, দাদা। খাইন্দো না, দাদা। দাদা, খাইন্দো না, খাইন্দো না। আল্লাহ, আল্লাহ। কিছু করার নাই আমার আর। কিতা করমু? শুনলাই না আর আমার কথা। মরি যাইমু মাথা কোনদিন অইয়া খান ভাই, আমার লাগি তুমি। হ্যাঁ? খালি তো ফ্যান ফ্যানানি তা আছোই, আছোই। আর কত অইয়া জ্বালাইবা, ফ্যান ফ্যানাইবা? আমি কিতা ফ্যান ফ্যানানি করি? বালা লাগে তো মাতি। আমার মাত মনে বালা লাগে না। বালা লাগবো, কই থেকে আমি বুড়া অই গেছি লাগি আমার মাত বালা লাগে না। তুমি জোয়ান অইছো নু, এর লাগি, বুঝছো নি? ভাতিজা গিয়া দিয়া গেছে অ্যান্টিবায়োটিক, এখন তার ওষুধ খাওয়া লাগতো না। ভাতিজা যে আইছে, কেন লাগি আইছে, ইখান কে কইতে পারো নি? কেন লাগি আইছে? চিল্লানি হুইন্না তো ইখানো আইছে। আইছে তো চিল্লানি হুইন্না, তুমি তো বেশি চিল্লাইছো। এখন রাস্তা গাঁও বাটবো গিয়া কিতা অইবো? গাঁও বাটবো আমার দোষে নি, তুমি, তোমার কিতা দোষে তো ইটা? আমার কিতা দোষ ইখানো? তোমার নানি, তুমি তো চা ফুটা দিলাইতা, আইতে তো শেষ অই যাবে, জ্বালা লাগে নি? নাই আর চা, তোমার জীবনে আজকে ভাতও নাই, তোমার চাও নাই, কিচ্ছু নাই। কিচ্ছু নাই, যেবলা কিতা করমু, ও যে আট দিয়া বরল আছে, বুঝছো নি? ওগুন খাইয়া, না আটা খাইয়া, তেল দিয়া ঘুমাই থাকো। আচ্ছা, তোমরা ফ্যান ফ্যান আউরি, আস্তা জীবনে ফ্যান ফ্যানি করলে আর কিতা করমু ফ্যান ফ্যানি? ও, ফ্যান ফ্যানানি, ফ্যান ফ্যানানি। যাও, আর না রে, যা। বাদ দাও, ধরো, এই দি। এই বাড়িটা তো আপনার জন্য, দেখা করবো। আমি এর দিকে হোক, ওই ব্যক্তি এটা, তার যে তুমি ফ্যান ফ্যানানি করো। এই যা গরম, তো ঠিক নেই। ভাই, ভাই, ভাই সাহেব। কিতা রে ভাই? ভাই, ভাই, আও, ভাই, আও। ইল্লা। কিতা ভাই? ওগু আতো লও, আমি কই দিলাম কিতা করতায়। ইটা কিতা? ওগু লইয়া ঘরো যাইবা, শুয়ে সাবে, ইন্ডিয়া আইসরা, গিয়া বইবায়। বাদ দিয়া খালি গুনগুনি করবা, কুনু মাত কথা নাই, পেট পেটে আরম্ভ করবা। দেখবা বেন্দা গরম, বেটিন নরম। ইটা কিতা কছ? ইটা তো বুঝলাম না, বেন্দা গরম, খালি বেটিন নরম। খাওয়ার তোলা ভাই। হ্যাঁ? খাওয়ার তোলা ভাই। ইন্না লিল্লাহ। খালি পাওর তলা বায় দিবা। আমিও তো আমার ওগুরে বাড়ির উপরে রাখি, বুঝছো নি? সব সময় ঠিক। হাছুই নি ওগুলা? বাড়ির উপরে রাখি সব সময় ঠিক। নমস্কার করে। ইয়া মালিক তো। ঘরো গিয়া কান ফেন নাই গুনগুনি করে। আমি তো হুনি মাঝে মাঝে। বুঝছো নি? তোমার লগে তে তো রে ভাই, আইজ থাকি ওটা মানে তেল লাগাইমু, খাই তেল লাগাইমু রে ভাই, লাগাইয়া। বাদাম, বাদাম দিবা। বুঝছো নি? বালাইয়া দিমু রে ভাই, বাদাম। এবারে বেন্দা গরম, সব একবারে নে। নরম, বেটিন নরম। ঠিক আছে রে ভাই, ও বহুত দিন একটা জিনিস আমারে দিলে রে ভাই। আচ্ছা, এটা তো আমার নলেজ নাই রে। আচ্ছা, যাও, যাও, যাই? আচ্ছা রে ভাই, যাই। আজকে তাহলে ওষুধ নিয়ে যাওয়া লাগবে, কালকে সকালে আবার। আজকু তাইর একদিন না আমার একদিন, বুঝছো নি? আজকু তাইরে বুঝিব মনে করো, আজকু বাদাম দিয়া একবারে শেষ করি দিতাম। কুয়াই গেল কে জানে, কুনটা বুঝিও না, পাইও না, তুকাইয়া কুয়াই যে গেল। কুয়াই গেল, হুনছো নি? হ্যাঁ? ও, তুমি বুঝি অনো বইয়া উকুন মাররায়, ইঙ্গা ফেন ফেনা উরি। কাজো গিয়া কিতা করতাম? আমারে খাইলে খাইবো নে, না খাইলে নাই। তা আমি কিতা ঠেকছি না কিতা আমরা? হ্যাঁ? মাতের সময় ইয়াদ থাকে না? হ্যাঁ? বহুত মাত মাতছো, বহুত মাত মাতছো, বুঝছো নি? মাততে মাততে একবারে সীমার অতিরিক্ত গিয়া গেছো গি। আর যেতা কিয়া কররায়, আর অনো বুঝি আরো তোমারে কাম করি আমি কিয়া খাবাইতাম? হ্যাঁ? আরো বাকি রইছে আমার অদির। হ্যাঁ? জীবনটা গিয়া গেল আমার কাম করতে করতে। এরে হুনো, চার কথা কিয়া কইলাম, তুমি চাও দিতে রাজি নায় আমারে। তা আস্তা দিন যে আমি কাম করি, তুমি তো দেখো না। তা তো দিতাম তোমারে। আমি যে আমার কাম দেখিয়া করি, তুমি ইতা দেখো নি? আমার কাম করো না। হ্যাঁ? আমার কাম যদি কোন তাই সুন্দর করে কইতা যে তো আমি চা দিলাম না, ইয়ে লাগাই দিয়ে চিল্লা চিল্লি। এরে হুনো, খালি ফেন ফেনি, ফেন ফেনি কইরো না। তা ভালা লাগে না আমার, তা ভালা লাগে না। বুঝছো নি? এরে হুনো, বুঝি রাগ উঠে নাই নি, তে এক বাড়ি মারি একবারে ঠান্ডা কে কইলিমু। বুঝছো নি? হ্যাঁ? দেখিল জানি। দম লও, দম লও, দম লও, দম লও। এ বেটা, তুইও আইছো তো নয় মাঝে জ্ঞান জ্ঞান। আমি কিতা করতাম? তুমি তাইনে মারলায় বাড়ি। যা এখান থেকে, যা, যা। আব্বা, আমি কি যা এখান থেকে, যা, যা। অত বড় সাহস, ফুয়ারও সাহস, বুড়িরও সাহস। আমি কই যা মরতাম তো তাই। হ্যাঁ? সালাম আলাইকুম, চাচা। ওয়ালাইকুম সালাম, কিতা বেটা, ভাতিজা? ভাতিজা কইরা এনে বাদে, অমদি বও। কিতা বইতাম রে তোমার ভাই আমারে এই কইলো কিতা, চাচিরে বিলে মাইরা আসতো না? বেইমান অকল বাইটা বেইমান, মা যেমন, ফুতও অমন। বুঝছো নি? সালাম আলাইকুম, ভালা আছো নি গো? অয়, আছি ভালা, কিতা কররা? ও তো আছি ভালা, ই চাচিরে ই মাইরা ই কিতা করছো? কোন রে বাবা, মুগুরের উপরে মুগুর না উঠলে তাসির হয় না। হুনো, হুনো, ইতা আন্দু। ও যে কাম করছো, এ বেটির যে আত পাও যে বাইরে ফাটাই যে ওদের রক্ত বারো রকম, মাইরা তুমি শান্তি পাইছো নি? তে শান্তি না নি বেটা? কেমনে শান্তি? কত শান্তি আমার। আর আমার কামও লাগতো না, খানিও লাগতো না, বই লাগতো না। পারলে যাক তো বাপের বাড়ি, আমার কোনো অসুবিধা নাই। তিন ফুরুত্তা দে তোমার, এই তিন ফুরুত্তার ভবিষ্যৎ চিন্তা ইটা যদি বুঝতা, তে আমার লগে ফেন ফেনি, ফেন ফেনি করইন না বা। হুনো, হুনো, হুনো। কও, বউ মারার জিনিস না। কে জিনিস? আমার কথা বুঝো, বউ মারার জিনিস না। কও। বউরে মাইরা কুনুদিন ঠিক করতা পারতায় নায়। বউয়ে যদি দুষ করে, বউরে সুন্দর মতন বুঝাইতে অইবায়। বুঝাইবা। না, তে ই যেটা কাম করছো চা, ও যে তোমার ফুয়ায় আমারে গিয়া কইলো যে, "ভাইসাব, আব্বায় মাইরা আম্মারে অবস্থা খারাপ করি দিছো।" তোমার ফুয়ায়ও বিলে আরোদিন তোমারে বুঝাইছে, তুমি বুঝতে রাজি নায়। ও যে তোমার ফুয়া ইতা দেখা দেখি হিকের, জামাইর বউর মাইর দরবার, এ তোমরার কাছ থাকি কিতা হিকবো? কিচ্ছু হিকতো নায়। হেও মাইর দরবার হিকবো। হেও বড় অইয়া খালি তার বউরে তোমার লাখান ফিটবো। তোমারে তো আমি হুনছি, ও লাগাবাড়ির কিগিয়ে কইয়া দিছে, বিলে ডান্ডা ঠিক, বউ ঠিক, ইটা অইলো গিয়া ভুল ধারণা। Right, right. না, ইটা ওর লাগি আইজ স্কোয়ার না, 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 ইটা রাইট নায়। অখন আমি আমার কথা হুনো, চাচা। ফুরুত্তর বায় চাইয়া, বুঝছো নি, চাচা? ফুরুত্তর বায় চাইয়া বুঝার চেষ্টা করো। বউরে কুনুদিন কেউ মাইরা ঠিক করতা পারছইন না। বুঝাইতে পারি না। না, বউ অইলো গিয়া মায়ার জিনিস, সুন্দর কইরা মায়া কইরা বুঝাইতায়। তোমারে যদি চাইরটা চা এক কাপ দেইন না, সুন্দর কইরা মাইরটা সমাধান করো। কত সুন্দর করি কইবা। এই মাইর দরবার কইরা ইতা অইতো নায়। আর চাচিরেও কইরাম গো, তোমারও মুখ কান্তা এক জারা কন্ট্রোল করিলিও। তুমিও লাগা ঘরর আরো চাচি অকলতের, ভাবি অকলতের কথায় হুনছি, চাচার লগে তর্ক করো, অতা করো, অতা করো, ইতাও ঠিক নায় গো। তুমিও বুঝছো চাচি, বুঝছো নি গো? ও চাচিও কইছইন বুঝবা। আর তুমি অখন চাচিরে লইয়া ডাক্তারো যাও, আর চাচিরে খুশি করি দিও। আচ্ছা, আচ্ছা, আচ্ছা রে বাবা, আচ্ছা যাও। ইতা পারে না। আচ্ছা যাও, দেখমুনে। না, দেখমুনে নায়। তুমি আমি কে এতাম নি, যাওয়ার বাদে চাচিরে আঞ্জা কইরা দুইটা খুশি করি দিও। ও তো কইছি বেটা, আমি দেখমুনে বেটা, ও তো কইছি দেখমুনে। আচ্ছা, তে যাও, ইতা মুতি পারে না। আচ্ছা, আমি তো বুঝাইমুনে। ফুরুত্তার সামনে মাইর দরবার যদি করো, ফুরুত্তা কুনতা নষ্ট অইছে। আচ্ছা, আমি তো বুঝাইমুনে, যাও। আচ্ছা, যাও, তো আমি যাই কি? চা খাইতে না? না, আমি চা খাইতাম না এখন। আচ্ছা, যাও রে বাপ। আচ্ছা, যাও। আইও, কালকে আইও, চা খাইমু। ওকে, যাও, ওকে। ওকে, আল্লাহ হাফিজ। ও দেখছো নি, ভাতিজা আইছে, কত সুন্দর করি আমরারে ইতা বুঝাইয়া গেছে। আর ভাতিজা আইজকাইল আমরারে ইতা বুঝাইতাছইন নি, কওছাইন তুমি? হয়, হয়, তুমি তো বুঝো না, দেখছো নি, ওটা কত সুন্দর করিয়া বুঝাইয়া গেছে। আমরা তো বুঝা উচিত, সুন্দর হইয়া চলাফেরা করা উচিত। বাচ্চা কাচ্চা তো আমরার দেখিয়া ইতা হিকের না নি, কওছাইন? ও তো সবসময় নলেজ রাখিও, আমরা কুনু সময় মাইর করতাম না, সুন্দরভাবে ইতা চলতাম। আর ওগরে বেটি আর হগরে বেটি কেন লাগি আইয়া আমরার ইটারে দেখতো। আর ভাতিজা কেন লাগি আইতো আছি। তুমিও তো রাস্তা তো বেটা চললা, বেটা চললা লো। এবার মা তুই না, আমার এই জিকাই সরাসরি গেছি। ইটা ঠিক আছে, কাম থাকি আইলে তো পেটর ভুকে তো আর কামের দুন্দে, বুঝছো নি, ইটা মন মান ঠিক থাকে না। হয়। তো আইজ থাকি সুন্দর অইয়া চললো যে বাচ্চা কাচ্চা আমরা কই গেছে, যাতে বাচ্চা কাচ্চা ভবিষ্যৎ লেখাপড়া এই সেই ইটা করাইতাম, মানুষ বানাইতাম, মানষে দেখতো না বা আমরার বাচ্চার মানুষ অইছে, মেধাবী অইছে, ওলাখান সুন্দরভাবে আমরা যেন চলি। হয়, ইনশাআল্লাহ। হয়, তখন ওই বালা ওলই থাকো। হয়, তে যাও বাজার চলো, ইয়াও আচ্ছা, আচ্ছা যাও। ঠিক আছে, আমি যাইবো বাজার, আমি বাজার থাকি আমি আই গিয়া। আচ্ছা।